이렇게 피해자들에게 말 못할 고통을 안겨주는 층간소음의 범위와 기준은 해마다 엄격해지고 있다. 환경부에서는 시민 간의 불편과 갈등을 줄이고자 2023년 1월 2일부터 층간소음 기준을 강화하고 시행하고 있다. 층간소음에 관한 규칙 제3조에 따르면 직접 충격 소음 중 1분간 발생하는 평균 소음, 즉 등가 소음도 기준 주간에는 39데시벨, 야간에는 34데시벨이다. 이는 기존의 기준 수치인 주간 43데시벨, 야간 38데시벨보다 4데시벨씩 강화한 것인데 층간소음 기준을 강화하면 실생활 성가심 정도가 30%에서 13%로 줄어들어 실제 느끼는 층간소음 성가심이 기존에 비해 절반 이하로 낮아질 것으로 예상하고 있다. 층간소음이 이제 계속적인 사회적인 이슈가 되고 여러 가지 요구사항들이 되게 많았습니다. 2003년부터는 우선 이제 바닥 충격음에 대한 성능 기준을 도입을 했고요. 그다음에 이렇게 이제 사후 확인 제도가 먼저 시행이 됐습니다. 사후 확인 제도를 통해서 이제 인정받은 바닥 구조를 공동주택에 설치하도록 그렇게 했는데 실제 건물이 짓고 나서의 성능 차이가 많이 나다 보니까 작년 이제 22년 8월부터 사후 성능 검사 제도가 도입이 되었고요. 그래서 이제 앞으로는 건물이 짓고 나서 성능을 확인하는 그런 제도로 이제 변하게 되었습니다. 기존에는 신축 아파트가 층간소음 규정에 맞게 지어질지를 아파트를 짓기 전에 판단했다. 국토부에서 인정하는 기관의 실험실에서 바닥 구조의 바닥 충격음 차단 성능을 실험하고 성능을 인정받은 바닥 구조만 설계, 시공하도록 하는 제도인데 이는 아파트 구조나 바닥 두께보다 바닥 자재에만 초점이 맞춰 있어서 실질적인 층간소음 차단에 한계가 있다고 지적됐었다. 이를 개선하기 위해 2022년 8월 아파트를 다 짓고 난 후 소음 차단 성능을 검사하는 층간소음 사후 확인제가 시행됐는데 이는 30세대 이상 아파트를 대상으로 전체 가구 중 2에서 5%에 해당하는 가구를 무작위로 추출해 소음을 측정하며 기준에 부합되지 못할 경우 보완 시공하도록 조치를 취하고 있다. 동일한 설계 시방서임에도 불구하고 작업자의 숙련도 및 시공 품질 관리에 따라서 층간소음 차단 성능이 달라질 수 있기 때문에 준공시에 현장의 모든 세대를 대상으로 해서 전수조사를 하여 시공 품질을 높이고 실제 현장에서 층간소음 차단 성능이 확보될 수 있도록 법제화해야 한다고 요구하고 있습니다.